안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 비만도 아닌데 코를 골아요. 왜 그런 걸까요? 많은 분들이 이렇게 질문하십니다. 우리가 흔히 코골이는 비만과 관련 있다고 알고 계시지만 비만하지 않더라도 코를 고는 경우는 매우 흔하게 나타납니다. 코골이는 기도 주변의 구조적인 협착 때문에 발생하는데요. 특히 목젖 위쪽의 연구개, 혀, 뿌리, 편도, 아데노이드 같은 면역 조직들이 수면 중에 기도를 좁게 만들면서 공기의 흐름에 저항이 생기고 그로 인해 진동음, 즉 코골이가 발생하게 됩니다. 비만한 경우에는 이런 조직에 지방이 더해져 기도가 더 좁아질 수는 있지만 애초에 기도 구조가 좁은 사람이라면 체중과 상관없이 코골이가 생길 수 있습니다. 실제로 혀가 크거나 편도가 큰 경우 또는 기도 공간이 좁은 해부학적 구조를 가지고 있다면 비만하지 않더라도 충분히 코골이가 발생할 수 있습니다. 그리고 중요한 점은 코골이가 있다면 많은 경우 수면무호흡증이 동반될 수 있다는 점입니다. 즉, 단순한 소음의 문제가 아니라 건강상의 위험 신호일 수도 있다는 것이죠. 따라서 비만 여부와 관계없이 코골이가 지속된다면 반드시 수면 클리닉을 방문하셔서 수면다 원검사를 통해 정확한 원인과 무호흡 여부를 평가받아 보시길 권해드립니다. 지금까지 코슬립 수면의원 신홍범 원장이었습니다. 감사합니다.